వాళ్ళ రోడ్డుని పడి అడుగుతున్నాం మేము. ఇంకో నెల పోయిన దానికోసం వస్తాం మేము. తర్వాత ఎవడు పట్టించుకుంటాడు? మా పెళ్ళాం పెట్టల పరిస్థితి ఏంది? పని చేసుకునే వాళ్ళందరూ రోడ్డు మీద పడ్డారు. వాటి గురించి ఏ గవర్నమెంట్ పట్టించుకోవట్లా. పేరు గొప్ప ఊరు దెబ్బ అన్నట్టుంది. గెలిపించిన పాపానికి అందరి నోట్లో మట్టి కొట్టాడు. అందరి నోట్లో మట్టి కొట్టాడు. ఇసుక వదిలి మమ్మల్ని అందరిని అంత ముందులాగా ఉంటే ఆయన కావాలి, లేదంటే ఆయన తీసేసి మళ్ళీ ఓట్లు పెట్టండి. కష్టాలు వచ్చినప్పుడు, కన్నీళ్ళు వచ్చినప్పుడు నేను ఒకటే స్మరించుకుంటాను. రాహువు పట్టిన పట్టొక సెకండు అఖండమైన లోక బాంధవసలు లేకుండా పోతాడా? మూర్ఖుడు గడియారంలో ముళ్ళు కదలలేకుంటే ధరాగమనం అంతటితో తలకిందైపోతుందా? తలుచు లోకమేకంగా దారి కట్టంగా నిలుచుంటే విశ్వ సృష్టి పరిణామం విస్ఫీర్ణమవుతుందా?